హలో ఫ్రెండ్స్, ఈ ఫోటోలో ఉన్న అతని పేరు దత్త. ఇతని పేరు తన రేషన్ కార్డులో దత్తాకి బదులు కుత్తా అని మెన్షన్ చేయబడింది. కుత్తా అంటే హిందీలో కుక్క. ఇది గుర్తుపెట్టుకోండి. తన పేరు మార్చాల్సిందిగా చాలా సార్లు ట్రై చేశాడు గానీ ఎవరూ తనని పట్టించుకోలేదు. విసుగు చెందిన ఇతను కలెక్టర్ ని కలిసి తన ప్రాబ్లం ఎక్స్ప్లెయిన్ చేశాడు. ఇక్కడ తగ్గే అతను ఆ ప్రాబ్లం ఎలా చెప్పాడు అన్నది. Eita novinha delícia, ela tá de marquinha de fita, ela não suga minha cabeça, tá começando a... Eita novinha delícia, ela tá de marquinha de